여기 서하면 사무소예요. 뒤에 저 큰 나무가 있죠. 저 버드나무, 큰 버드나무가 여기. 이게 차가. 아니 차로 안 가고 여기 걸어가. 있는 요요 데가 식당 옆에 차마. 다른 식당에 갑니다. 밥 먹으러. 요 옆에 요 옆으로 오랴. 아, 그래 우리야. 이리 오랴. 누구 같은 거 없나? 제가 오늘 화장한 김에 많이 찍습니다. 우리 짱 있는 대로 다 찍고 가려고. 뻥을 빼야지 뭐지. 컨텐츠라도. 가져왔나? 차 저 뒤에 있어. 아, 컨텐츠라도 만들어지 못자겠네. 어디가 식당이지? 뒤에. 여기 송계 식당이 몇 개가 있어요. 요도 있고 잠깐만 요도 있고 저도 있고 한데 요 기다리보자. 기다리보자. 숟가락. 아니 가만히 있어봐. 성섭이가 어딘지 보고 가자고. 이 와. 식당으로 우리는 잘 가거든. 아 여기로 가? 인서이 언니 오면 같이 가자. 인서이 안 했나? 차 저기 대놓고 옷기라. 아, 춥네 그래, 추워. 그래. 산바람이 추워. 제가 오늘 사업이 화장을 나고 소변 안에 들어가서 하자. 안에 들어가서 하자. 잠깐만 기다리자. 인서이 오마이. 어디 갔노? 저 차 대놓고 오는 갑이라. 여기 안 왔나 여기 봐. 옆에 우리 옛날 우리 친구 집이었어요. 친구 집이었고 여기 옆에 좀 식당도 있고. 네 고향이래요 또. 고향이지? 어마이 고향은 어디지? 아니. 아니 아니면 엄마는 아니면 금천리. 열받았다. 요절났다. 그리고 엄마가 크던 동네는 월림. 원리 엄마가 소풍 가던 데는 어디? 추워. 농월정. 맞아. 맞죠? 똑똑해. 근데 어디로 갔어 도대체? 전화해봐야 우리 되는데. 기다릴까 싶었어야 조금만 서 있어봐. 추워. 요 소변하는 데가 있어. 아니 일단은 어딘 거 알고 들어가지. 소변하고 저 알았어 소변하고 싶다고 지금 엄마 급하다고 길에서 싸겠네. 자 바이바이 식당에 들어갑니다.